އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މިއަދު އަނެއްކާ ތިބޭފުޅުންނާ އެޑީނިއަމް ނުވަތަ ޑެޒަޓް ރޯސް ގަހާ ބެހޭ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލާނަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާ މި ކުރަނީ އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާ އިނގޭތޯ. އެގޮތުން ހިންގަވާ އަޅުގަނޑާއެކު. އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުހަބާ. އާދެ، އަޅުގަނޑު މިއަދު ހިއްސާކޮށްލާނީ އެޑީނިއަމް ގަސް ޕްރޫން ކުރާ ގޮތް އިނގޭތޯ. ޕްރޫން ކުރުމޭ މި ދަންނަވަނީ މި ގަސްތައް ނިކަން ބައްލަވާލައްވާ. މި ގަސްތައް ވަރަށް ހަޑިއެއް ނޫންތޯ މިހެން ތަނޑިތަކެއްހެން ހުރީމަ. އެހެންވީމަ އަޅުގަނޑު މި ގަސްތައް ކޮށާލަން މިއުޅެނީ. އެގޮތަށް ކޮށާލުމަށް މި ކިޔަނީ ޕްރޫނިންއޭ. ބައްލަވާލެއްވީމަ ވެސް ވަރަށް ހަޑިއެއް ނޫންތޯ މިހެން ތަނޑިތަކެއްހެން ދިގުވެލާފަ މިހެން ހުރީމަ. އަދި މާ އެޅުން ވެސް ހުއްޓިފަ ހުންނާނެ މިހެން ހުރީމަ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ބުނެލަދޭނަން މި ގަސްތަކަށް ރީތިކޮށް ހެދި އަދި މާ ގިނައިން އަޅާނެ ގޮތެއް. ހިނގަވާ. ފުރަތަމަ އަޅުގަނޑު ވަޅި ސްޓެރިލައިޒް ކޮށްލާނަން އިނގޭތޯ. ސެނިޓައިޒަރ ޔޫސް ކުރެއްވިޔަސް ރަނގަޅުވާނެ. ހަމަ މިހެން ވަޅި ސާފުކޮށްލަން ޖެހޭނެ. އެއީ ގަހަށް އެއްވެސް ކަހަލަ ބައްޔެއް އެރިޔަ ނުދޭ އިނގޭތޯ. މިގޮތަށް ސާފުކޮށްލާފަ ހަމަ މި ގަސްތަކުގެ ގާތްގަނޑަކަށް 2 އިންޗި ވަރު، މިހިރީ ނޫންތޯ މި ގަސް ވެސް ގާތްގަނޑަކަށް 2 އިންޗި ވަރަށް މިހެން ވަރަށް އެއްވަރަކަށް ބުރިކޮށްލާ އިނގޭތޯ. ހަމަ މިތަންކޮޅު ވެސް ގާތްގަނޑަކަށް 1 އިންޗި ނުވަތަ 2 އިންޗި ވަރަށް ބުރިކޮށްލާނެ. މިކޮޅުން ވެސް މިތާ ވެސް އެބަ އިންނެއް ނޫންތޯ ތިން ގޮފިކޮޅު ހަމަ ވަރަށް ދިގުވެފައި. އެވެސް ހަމަ މިގޮތަށް ބުރިކޮށްލާ. މިތަންކޮޅު ވެސް ބުރިކޮށްލާނަން. ހަމަ އެގޮތަށް މި ހިސާބު ވެސް ބުރިކޮށްލާ. ހަމަ ހުރިހާ ގޮފިތައް އަޅުގަނޑު މި ބުރިކޮށްލަނީ އެއްވަރަކަށް. ދެން މި ގޮފިކޮޅު ވެސް ހަމަ މިގޮތަށް. ދެން ނިކަން ބައްލަވާ. މިހާރު މީތި އަދި ބަހައްޓާފަ މީ ކުޑަ ގަހެއް. މި ގަހުގެ ވެސް މިހިރީ ހަމަ މިހެން އެއްކޮން ދަނޑިއެއް ދިގުވެލާފަ. މިހެން ހުރީމަކާ ރީއްޗެއް ނޫނެއް ނޫންތޯ ބަލާލާކަށް ވެސް. އެހެންވީމަ މި ގަސް ރީތިކޮށް ހައްދާލަން ވެގެން މިހެން ބުރިކޮށްލަން މި ޖެހެނީ. ބުރިކޮށްލާ ހަމަ މި ތަނޑިކޮޅު ވެސް މި ހިސާބުން ބުރިކޮށްލާ. މި ދިގު ތަނޑިކޮޅު ވެސް ހަމަ މި ހިސާބުން ބުރިކޮށްލާނެ. އޯކޭ، ހަމަ އެގޮތަށް އަޅުގަނޑު މި ބޮޑު ގަސް ވެސް ކޮށާލާނަން. ބައްލަވާލައްވާ، މީތި ހަމަ 2 އިންޗި ވަރަށް ހަމަ ކޮންމެ ތަންކޮޅެއް ކޮށަމުން ގެންދަންވީ. ބޮޑު ގޮފިކޮޅު ވެސް ހަމަ މިހާ ހިސާބުން ބުރިކޮށްލާ. ދެން މި ގަހުގެ މި ބުރިކުރި ތަންތަންކޮޅުގަ ޖެހޭނެ އިނގޭތޯ. އަޅުގަނޑު މި ބޭނުން ކުރަނީ ސިނަމަން ޕައުޑަރ. މިހާރު ތިބޭފުޅުން ބޭނުން އެއްޗެއް ބޭނުން ކުރެވިދާނެ. ރީނދޫ ވެސް ބޭނުން ކުރެވިދާނެ. ފަންގިސައިޑް ޕައުޑަރ ވެސް ބޭނުން ކުރެވިދާނެ. އެއީ މިތަން މި ފެން ވަންނަ ނުދޭން ވެގެން ސީލް ކުރަނީ މި އިނގޭތޯ. މި ހަމަ ސިނަމަން ޕައުޑަރ މިތާގަ މިހެން އަޅާލާނީ ހަމަ. ހުރިހާ ކުރިތަކެއްގަ ބުރިކުރި ހުރިހާ ކުރިތަކެއްގަ މިގޮތަށް ސިނަމަން ޕައުޑަރ އަޅާލާނީ. ނިމުނީ. ހަމަ އެގޮތަށް އަނެއް ދެ ގަހުގަސް އަޅުގަނޑު އަޅާލާނަން. ހަމަ މިގޮތަށް އަޅާލާނީ. މި ގަހުގެ ހަމަ ހުރިހާ ތަންތަންކޮޅެއްގަ. ހަމަ ކޮންމެ ތަންކޮޅެއްގަ ވަކިވަކިން އަޅާލަން ޖެހޭނެ. އެހެންނޫނީ މި ތަންތަނަށް ފެން ބަންދުކޮށްލަން ވޭ މިހެން. އިނގޭތޯ؟ ދެން ނަންގަންނަންތޯ މިހިރީ ނޫންތޯ ކުރިކޮޅުތަކެއް. މި ކުރިކޮޅުތައް އުކާލާކަށް ނުޖެހޭނެ އިނގޭތޯ. މީ ހަމަ އިތުރު ގަހެއް. އަޅުގަނޑު ދައްކާލާނަން މި ތަނޑިން އަޅުގަނޑު ހައްދާފަ ހުރި ގަސްތައް. ބައްލަވާލައްވާ، މިހިރީ އަޅުގަނޑު އެގޮތަށް ޕްރޫން ކޮށްލީމަ ގަސް ހެދިލާފަ ހުރި ރީތިކަން. ގާތްގަނޑަކަށް އަނެއް ކޮށާލާތާ 2 ހަފްތާ ތެރޭގަ ކުރި ލާނެ. ދެން ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މިގޮތަށް ހަމަ ވަރުގަދަކޮށް ގަސް ވަރުގަދަވާނެ. ހަމަ މިވެސް އަޅުގަނޑު އެގޮތަށް ކޮށާފަ. ދެން ބައްލަވާ، މި ބޮޑު ގަހަކީ ވެސް ހަމަ އެގޮތަށް ކޮށާލީމަ މިހާރު މިހިރަ ހެދެން ފަށަނީ. ދެން އަނެއްކާ މި ގަހުގަ މިހިރީ މިހާރު މާވެސް އަޅަން ފަށާފަ. މިހިރީ ނޫންތޯ؟ އަވަސްވާނެ މާ އަޅާލެއްވެސް. މި ކޮށާލުމާ އެއްކޮށް. ދެން ބައްލަވަލަވަ މިހިރި ތަނޑި، ކޮށާލާ ތަނޑިކޮޅު އަޅުގަނޑު އިންދާލާ. މިހިރި ހަމަ ކޮންމެ ތަނޑިކޮޅަކުން އާ ގަހެއް، އިތުރު ގަހެއް މިހިރި އުފެދިފަ. ރީއްޗެއް ނޫންތޯ؟ އެހެންވީމަ، މާ ގިނަ ދުވަސް ނުކޮށް މިގޮތަށް ތަނޑި ވާން ފެށީމަ ގަސްތައް ކޮށާލަން ވާނެ އިނގޭތޯ. އޭރުން ހަމަ ގަސްތައް ރީތިވާނެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ތިބޭފުޅުންނަށް މި ގަސް އަލުން ރީޕޮޓް ކޮށްލާ ގޮތްވެސް ދައްކާލާނަމޭ. މިހާރު މިހިރީ ޕްރޫން ކޮށްފަ، އެހެންވެގެން މީތި އަލުން ރީޕޮޓް ކޮށްލަން އިނގޭތޯ. ބައްލަވަލަވަ. މިހާރު މިގޮތަށް ނަގާލާފަ ވެލިކޮޅުތައް މީގެން ވަކިކޮށްލާނަން. އާ ޕޮޓަކަށް އަޅުގަނޑު މީތި ލާނަން އިނގޭތޯ. އެގޮތުން މީނދި އާ ޕޮޓް، މީގެ ފުލަށް މީނީ އަޅުގަނޑު ދާކޮޅެއް ލާފަ، މީގެ ދަށަށް ދާލިކޮޅެއް އަޅާލަން އިނގޭތޯ. ދާލިކޮޅެއް އަޅާލާފަ، ދެން މިހިރީ އަޅުގަނޑުގެ ޕޮޓިން މިކްސް ކޮޅެއް. މިހިރީ ވެލި، ކޮކޯޕީޓް، ކޮމްޕޯސްޓް، ޕާލައިޓް. މިއްޗި އެއްކޮށްލާނަން. އެއްކޮށްލާފަ، މީތި އަޅާލާފަ އަޅުގަނޑު އެ ގަސް އިންދާލާނަން. އާއްމުގޮތެއްގަ އަޅުގަނޑު މި ޕޮޓިން މިކްސް މިގޮތަށް ހަދާލާއިރުގަ ގަސް އިންދުމުގެ ކުރިން އަޅުގަނޑު ބޭނުންކޮށްލަން އޮސްމޮކޯޓް. މީތި އަޅާލާނަން ގަސް އިންދާއިރު އިނގޭތޯ. މި ނޯމަލް އޮސްމޮކޯޓް. ފުރަތަމަ ޕޮޓް ތެރެއަށް ވެލިކޮޅު އަޅާލާފަ މިގޮތަށް ބައިންދާލާނަން. ބައިންދާލާފަ ދެން އަޅުގަނޑު ބޭނުންކުރާނީ އޮސްމޮކޯޓް. އެ އިންދާއިރުގަ އަޅުގަނޑު މީތި ކުޑަކޮށް ބޭނުންކޮށްލާ. ގަސް އިންދާއިރު މީގެ ތެރެއަށް ކުޑަކޮށް އަޅާލާނީ. އެއީ ވަރަށް ސްލޯ ރިލީސިން ފަރޓިލައިޒަރއެއް މީ. ބައިންދާލާ ހަމަ ވެލި އަޅާ ބާރުކޮށްލާނީ. ވަށައިގެން އަޅާލާ މި އެއާ ޕޮކެޓްތައް ނޫފެދޭ ގޮތަށް ކުޑަކޮށް ބާރުކޮށްލަން ޖެހޭނެ. ބާރުކޮށްލާފަ ވެލިގަނޑު ކުޑަކޮށް ތަޅުވާލާފަ، ވެލި އަޅާފަ ބާރުކޮށްލާނީ. މިހާރު މީނދި މި ގަސް ރީޕޮޓް ކުރެވިފަ. ދެން ފެން އަޅުއްވާކަށް ނުޖެހޭނެ އިނގޭތޯ. އެއްދުވަސް ވަރު ވެލަންދެކަށް ފެން ނާޅުއްވާ. ކުޑަކޮށް ހިޔާ ތަނެއްގަ ބަހައްޓާލާނީ. ދެ ދުވަސް ތިން ދުވަސް ވަރު ވެލީމަ އަތްވަށް ނެރޭނީ. އޭރުން ހުންނާނީ ހަމަ ވަރަށް ރަނގަޅަށް މީތި ހެދެން. މި ފަތްކޮޅުވެސް ބުރިކޮށްލަން ޖެހޭނެ. އަދި އަޅުގަނޑު އުއްމީދު ކުރަން މިއަދު އަނެއްކާވެސް އަޅުގަނޑު ޑެޒަޓް ރޯސްއާ ބެހޭ މި ގެނެސްދިން މައުލޫމާތުކޮޅު ތިބޭފުޅުންނަށް ހިތްހަމަޖެހޭ ފުރިހަމަ މައުލޫމާތުކޮޅަކަށް ވީ ކަމަށް. އާދެ، އަޅުގަނޑުގެ ވީޑިއޯއަށް ސަބްސްކްރައިބް، ލައިކް އަދި ޝެއާ ކޮށްދެއްވާތި. އަނެއްކާވެސް ހަމަ ބުނެލާނީ، އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް އަލައިކުމް.